감사합니다 내 주루 누나 동년사람들 주루 도둑이에요 내 주루 주루 맛있다 맛있어 아 뭐야 놔주는 거야? 그거 사과 아니야? 역시 사과는 녹색색 땡큐 야 어쩜 너는 이렇게 깃털도 하얗고 곱고 만지지 마 예쁘고 내가 너 먹으려는 게 아니고 거짓말하네 깃털이 고와서 맛있겠는데 아 왜 이렇게 귀척해 와서 내가 만지는 거지 아 절대 먹고 싶어서 그러는 거다 와 나 얘랑 뽀뽀할 뻔했네 와 디펜스 지렸다 와 나 이거 안 먹었으면 어우 야 상관과로 해도 끔찍한데? 너 자꾸 따라할래? 너 자꾸 따라할래? 야 답말하지 마라 싫은데 싫은데 계속 갈 건데 또 뭐 먹... 또 또 또 또 강아지 밥 먹는다 야 아무리 배가 고파도 강아지 밥을 먹으면 되겠어 대자... 에헤이 다 처먹었네 멀봐 고양이 처음 와? 왜 웃어? 집사야 왜 그래? 멀봐 어 집사가 이상해요 웃지마 웃지 말라고 이 바보 멍충이야 찾아주세요 저도 먹을게요 아 감사합니다 어 주인아 언제 왔어? 말을 하지 기다렸잖아 아 몰라 아 배체배체 아 내 거야 침 묻었어 내가 내가 물었거든 침 다 묻혔습니다 안됩니다 제 겁니다 안됩니다 제발 가지고 가지 말아주세요 나 이거 한입만 먹자 새 신으신고띠 어 엄마 여기 없네 어 이상하다 아 뭐 언젠간 착했지 뭐 뛰어보자 발자 머리가 하늘까지 닿겠네 헤이